މިއީ ހަމައެކަނި ހޫދު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް، ލާމް، ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެ. މިއީ ފޮތެކޭ. އެ ފޮތުގެ އާޔަތްތައް ވަނީ އޮޅުމެއްނެތި މާނަ ސާފުކޮށް އެނގޭ ގޮތުގަ ފުރިހަމަ ނިޒާމަކުން ތަންޒީމް ކުރައްވާފައޭ. އަދި އެ ފޮތުގައިވާ ހުރިހާ ތަކެއްޗެއް ވަނީ ތަފްޞީލްކޮށް ބަޔާން ކުރައްވާފައޭ. ތިމަންކަލޭގެފާނީ އެކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވެވި ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ، އަދި އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ރަސޫލަކީމެ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ތިޔަބައިމީހުން އެދޭށޭ. އަދި އެކަލާނގެއަށް ތިޔަބައިމީހުން ތައުބާވާށޭ. އޭރުން ކަނޑައެޅިގެންވާ އަޖަލު ހަމަވެއްޖައުމަށް ދާންދެން، ރަނގަޅު ދިރިއުޅުމެއްގަ އެކަލާނގެ ތިޔަބައިމީހުން ލަހައްޓަވާނެތެ. އަދި ޢަމަލު އިތުރުކުރި ކޮންމެ މީހަކަށް، އެމީހަކު އިތުރުކުރި ޢަމަލެއްގެ ޖަޒާ ޤިޔާމަތް ދުވަހުން އެކަލާނގެ ދެއްވާނެތެ. ތިޔަބައިމީހުން ފުރަގަސް ދޭނަމަ، ފަހެ ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ދުވަހެއްގެ ޢަޒާބާ މެދު ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު ބިރުފުޅުގަނޭ. ތިޔަބައިމީހުން އެނބުރި ދިޔުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ދަންނާށޭ، ހަމަ ކަށަވަރުން އެއުރެން، އެއުރެންގެ މޭތައް އަނެއްފަރާތަށް އަނބުރާލަތެ. އެއީ އެކަލާނގެއަށް ވަންހަނާވެ ގަތުމަށޭ. ދަންނާށޭ، އެއުރެންގެ ފޭރާމުން އެއުރެން ފޮރުވިގެން ތިބޭ އިރުވެސް، އެއުރެން ސިއްރުކުރާ ކަންތަކާއި ފާޅުކުރާ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ހިތްތަކުގައި ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ބިމުގައި އުޅޭ ދިރޭ އެއްޗެހީގެ ތެރެއިން އެ އެއްޗަކަށް ﷲ ރިޒުޤު ނުދެއްވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެތަކެތި ބިމުގައި އުޅޭ ތަނާއި މަރުވެގެން ވަޅުލާ ތަނެއް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. މިހުރިހާ ކަމެއް ވަނީ ބަޔާން ވެގެންވާ ފޮތެއްގައި ލިޔުއްވާފައޭ. އަދި އެކަލާނގެއީ ހަދުވަހުގެ ތެރޭގައި އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އެކަލާނގެ ޢަރުޝް އޭރު ވަނީ ފެންމަތީގައޭ. އެއީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާން ކުރެއްވުމަށޭ. އަދި މަރުވުމަށްފަހު ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން އަލުން ދިރުއްވާ މަޙްޝަރަށް ފޮނުއްވާނެޔޭ ކަލޭގެފާނު ވިދާޅުވެއްޖެ ނަމަ، ހަމަ ކަށަވަރުން ކާފިރުވި މީހުން ބުނާނެތެ، މިއީ ބަޔާން ވެގެންވާ ޖާދޫއެއް ކަމުގައި މެނުވީ ނުވޭ. އަދި ޢަދަދު ކުރައްވާފައިވާ ވަގުތުކޮޅަކަށް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކިބައިން ޢަޒާބު ފަސްކުރައްވައިފި ނަމަ، ހަމަ ކަށަވަރުން އެއުރެން ބުނާނެތެ، އެ ޢަޒާބު އަޔަނުދީ ބަންދު ކުރަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ދަންނާށޭ، އެއުރެންނަށް ޢަޒާބު އަންނަ ދުވަހު އެއުރެންގެ ކިބައިން އެ ޢަޒާބު ދުރުނުކުރައްވާ ހުއްޓޭ. އަދި އެއުރެން އެޔަށް ފުރައްސާރަކޮށް އުޅުނު ޢަޒާބު އެއުރެން ވަށާލާ ހުއްޓޭ. އަދި ތިމަން ރަސްކަލާނގެ އިންސާނާޔަށް ރަޙްމަތެއް ލައްވާ، ދެން އޭނާގެ ކިބައިން ތިމަން ރަސްކަލާނގެ އެ ރަޙްމަތް ނިގުޅާ ގަންނަވައިފި ނަމަ، ހަމަ ކަށަވަރުން އޭނާ ވަނީ ތިމަން ރަސްކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާ ނިޢުމަތަށް ދެކޮޅު ހަދާ ކާފިރަކަށޭ. އަދި އެ އިންސާނާޔަށް ޖެހުނު މުޞީބާތަކަށް ފަހު، ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ނިޢުމަތް ދެއްވައިފި ނަމަ، އޭނާ ބުނާނެކަން ކަށަވަރޭ. ތިމަންގެ ކިބައިން ހުރިހާ މުޞީބަތެއް ފިލާ ހިނގައްޖެ. ހަމަ ކަށަވަރުން އޭނާ ވަނީ އެ ލިބުނު ކަންތަކަށް އުފާވެ ފަޚުރުވެރިވެފައޭ. ކެތްތެރިވެ، ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން މެނުވީއޭ، އެއުރެންނަށް ފާފަ ފުއްސެވުމާއި ބޮޑުވެގެންވާ ދަރުމަ ހުއްޓޭ. ފަހެ އެކަލޭގެފާނަށް ޚަޒާނާއެއް ބާވާ ނުލެއްވީ ކީއްވެހޭ؟ ނުވަތަ އެކަލޭގެފާނުގެ އަރިހުގައި މަލާއިކަތަކު ވަޑާ ނުގަތީ ކީއްވެހޭ؟ އެއުރެން ބުނެފާނެ ކަމަށްޓަކާ، ކަލޭގެފާނަށް ވަޙީ ކުރައްވާ ތަކެތިން ބައެއް ކަލޭގެފާނު ދޫކޮށްލައްވާފާނެ ހެއްޔޭ؟ އެބަހީ ދޫކޮށެއް ނުލައްވާނެތެ. އަދި އެތަކެތި ކިޔަވާ ވިދާޅުވުމުން ކަލޭގެފާނުގެ ހިތްޕުޅު ދަތިވެސް ވެދާނެތެ. ކަލޭގެފާނު ވާކަން ކަށަވަރީ ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކު ކަމުގައި. އަދި ﷲ އީ ހުރިހާ ތަކެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް ހެއްދެވި އާޔަތްތަކެއް ކަމަށް އެއުރެން ބުނަނީ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަހެ އަމިއްލަޔަށް ހަދާފައިވާ އެކަހަލަ 10 ސޫރަތް ތިޔަބައިމީހުން ގެނެސް ބަލާށޭ. އަދި ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގައި ވަނީ ނަމަ، ﷲ ފިޔަވާ ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީހާ ބަޔަކަށް ނިކަން ގޮވާ ގެނެސް ބަލާށޭ. ފަހެ އެއުރެން ތިޔަބައިމީހުންނަށް އިޖާބަ ނުދީފިނަމަ، ފަހެ ތިޔަބައިމީހުން ދަންނާށޭ، އެ އާޔަތްތައް ބާވާލައްވާފައި ވަނީ ﷲ ގެ ދެނެވޮޑިގަތުމާ އެކުގައި. އަދި އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ފަހެ ތިޔަބައިމީހުން މުސްލިމުން ކަމުގާ ވާނޫހެއްޔޭ؟ ދުނިޔޭގެ ދިރިއުޅުމާއި އެ ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް އެދޭ މީހާ ދަންނާށޭ. އެއުރެންގެ ޢަމަލުތައް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެތާނގާ ހަމަޔަށް ފުއްދަވާ ދެއްވާ ހުށީމޭ. އަދި އެއުރެންނަށް އެތާނގާ އުނި ނުކުރައްވާ ހުއްޓޭ. އެއުރެންނީ އާޚިރަތުގާ ނަރަކަ ނޫން އެހެން ތަނެއް އެއުރެންނަށް ނުވާ މީހުންނޭ. އަދި އެއުރެން ކުޅަ ކަންތައް އެތާނގާ ބޭކާރުވެގެންވޭ. އަދި އެއުރެން ކޮށްއުޅުނު ކަންތައް ބާޠިލުވެގެންވޭ. ފަހެ އެމީހެއްގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ބަޔާން ވެގެންވާ ހެއްކެއްގެ މަތީގާ ހުރި މީހާވެސް ހެއްޔޭ؟ އެބަހީ އެފަދަ މީހާއާއި އިސްވެދިޔަ އާޔަތުގާ ބަޔާންވެގެންވާ މީހުންނާ އެއްގޮތެއް ނޫނޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން ފޮނުއްވި ހެއްކެއް އެޔާ ވިދިގެން އާދޭ. އަދި އޭގެ ކުރިން އިމާމެއްގެ ގޮތުގައްޔާއި ރަޙްމަތެއްގެ ގޮތުގާ މޫސާގެފާނުގެ ފޮތް އޮތޭ. އެއުރެން އެބަހީ ހެއްކެއްގެ މަތީގާވާ މީހުން އެޔަށް އީމާންވެތެ. އަދި ޖަމާޢަތްތަކުގެ ތެރެއިން އެފޮތަށް ކާފިރުވާ މީހާ ދަންނާށޭ. ފަހެ، އެމީހަކަށް ވަޢުދު ކުރައްވާފާވާ ތަނަކީ ނަރަކައެއް. ފަހެ، ކަލޭގެފާނު އެކަމާމެދު ޝައްކެއްގާ ނުހުންނަވާށޭ. ހަމަ ކަށަވަރުން އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ޙައްޤު ގޮތެއް. އެހެނެއްކަމަކު، މީސްތަކުން ކުރެ ގިނަ މީހުން އެއަކަށް އީމާނެއް ނުވެތެ. ﷲއާމެދު ހަދާގެން ދޮގެއް ބުނި މީހަކަށްވުރެ އަނިޔާވެރިކަން ބޮޑީ ކާކު ހެއްޔޭ؟ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެއުރެން ހުށަހެޅޭނެތެ. އަދި ހެކިން ބުނާނެތެ. އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ މެދު ދޮގު ހަދާގެން އުޅުނު މީހުންނަކީ މިތިބީއޭ. ދަންނާށޭ، އަނިޔާވެރިންގެ މައްޗަށް ﷲގެ ލަޢުނަތް ހުއްޓޭ. އެއުރެންނީ ﷲގެ މަގުން މީސްތަކުން އެއްކިބާކުރާ މީހުންނޭ. އަދި އެ މަގު ގުދު މަގަކަށްވުމަށް އެދޭ މީހުންނޭ. އަދި އެއުރެންނީ އާޚިރަތް ދުވަހަށް ކާފިރުވެގެން ތިބޭ މީހުންނޭ. އެއުރެންނީ ބިމުގާ ﷲ ނުކުޅައްދާލެވޭނޭ ބަޔަކު ކަމުގާ ނުވޭ. އަދި ﷲ ފިޔަވާ އެއުރެންނަށް އެހީތެރިވާނޭ ބަޔަކު ނުވޭ. އެއުރެންނަށް ޢަޒާބު ގިނަ ގުނަ ކުރައްވާ ހުއްޓޭ. ޙައްޤު ބަސްފުޅު އެހުމަށް ކުޅަދާނަވެގެންވާ ބަޔަކު ކަމުގާ އެއުރެން ނުވޭ. އަދި ޙައްޤު މަގު ފެންނަ ބަޔަކު ކަމުގާވެސް އެއުރެން ނުމެވޭމޭ. އެއުރެންނީ އެއުރެންގެ އަމިއްލަ ނަފްސުތައް ގެއްލެނި ކުޅަ މީހުންނޭ. އަދި އެއުރެން ހަދާ އުޅުނު ދޮގުތައް އެއުރެންގެ ކިބައިން ގެއްލިގެން ހިނގައްޖެ. ޝައްކެއްނެތެ، އާޚިރަތުގާ އެންމެ ބޮޑަށް ގެއްލެނިވެގެންވާ ބަޔަކީ ހަމަ އެއުރެންނޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައްކޮށް، އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް މަޑުމޮޅިވީ މީހުންނީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބޭނެތެ. އެ ދެބައިމީހުންގެ މިސާލު، ކަނުމީހާއާއި ބީރުމީހާއާއި ލޮލަށް ފެންނަ މީހާއާއި އިވޭ މީހާ ފަދައޭ. އެ ދެބައިމީހުން މިސާލުގެ ގޮތުން ހަމަހަމަވެގެންވޭ ހެއްޔޭ؟ ފަހެ، ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ގާތަށް ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމޭ. ވިދާޅުވެ އެންގެވުމަށޭ. ހަމަ ކަށަވަރުން އަހުރެންނީ ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވެވި ބަޔާންވެގެން ހުރި އިންޒާރު ކުރާ މީހަކީމޭ. ﷲއަށް މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރާހުށި ކަމެއް. ހަމަ ކަށަވަރުން ވޭންދެނިވި ދުވަހެއްގެ ޢަޒާބަށް ތިޔަބައިމީހުންނާމެދު ތިމަންކަލޭގެފާނު ބިރުފުޅު ގަނޭ. ފަހެ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކުރެ ކާފިރުވި ބޮޑުން ބުނެފޫއޭ. ތިމަންމެން ކަހަލަ އާދަމްގެ ދަރިޔަކު ކަމުގާ މެނުވީ ތިމަންމެން ކަލޭގެފާނު ނުދެކެމުއޭ. އަދި ކަލޭގެފާނަށް ތަބަޢަވި މީހުންނަކީ ތިމަންމެންގެ ތެރެއިން އެންމެ ދެރަ ނިކަމެތިން ކަމުގާ މެނުވީ ތިމަންމެން ނުދެކެމުއޭ. އެއުރެން ތަބަޢަވީ މަތިމަތިން ފެންނަ ފެނުމަށޭ. އަދި ތިމަންމެންގެ މައްޗަށް އެއްވެސް މޮޅުކަމެއް ތިޔަބައިމީހުންނަށް ލިބިގެންވާ ކަމަކަށް ތިމަންމެން ނުދެކެމުއޭ. އަދި ކިއެއްތަ؟ ތިމަންމެން ހީކުރަނީ ތިޔަބައިމީހުންނީ ދޮގު ހަދާ ބަޔަކު ކަމުގައޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށި، އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން އަހުރެންނަށް ރަޙްމަތެއް ދެއްވައިފިނަމަ، ދެން އެކަންތައް ތިޔަބައިމީހުންނަށް ވަންހަނާ ކުރެއްވި ހިނދު، ތިޔަބައިމީހުން އެކަމަށް ނުރުހުންވެ ތިއްބާ، އަހުރެމެންނަށް ތިޔަބައިމީހުންގެ މައްޗަށް އެކަން ލާޒިމް ކުރެވިދާނެ ހެއްޔޭ؟ އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އެކަމުގެ މައްޗަށް އެއްވެސް މުދަލެއް ތިޔަބައިމީހުންގެ ކިބަޔަކުން ނޭދެމެ. ތިމަންކަލޭގެފާނުގެ އުޖޫރަ ﷲގެ ޙަޟްރަތުން މެނުވީ ނުވޭ. އަދި އީމާންވެއްޖެ މީސްތަކުން ފަހާ ބޭރުކުރާ މީހަކު ކަމުގާ ތިމަން ކަލޭގެފާނު ނުވަމޭ. ހަމަ ކަށަވަރުން އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވާނޭ ބަޔެކޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުންނީ ޖާހިލު ބަޔަކު ކަމުގާ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވަމޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! އަހުރެން އެއުރެން ފަހާ ބޭރުކޮށްފިނަމަ، ﷲ ގެ ޢަޒާބުން އަހުރެން ސަލާމަތްކޮށް، ނަޞްރު ދޭނީ ކާކު ހެއްޔެ؟ ފަހެ ތިޔަބައިމީހުން ހަނދުމަ ނުކުރަނީ ހެއްޔެ؟ އަދި ﷲ ގެ ޚަޒާނާތައް ތިމަން ކަލޭގެފާނުގެ އަރިހުގާ ވެއެކޭ ތިޔަބައިމީހުންނަކަށް ވިދާޅެއް ނުވަމޭ. އަދި ތިމަން ކަލޭގެފާނަކަށް ޣައިބެއްވެސް އެނގިވަޑައެއް ނުގަނޭ. އަދި ތިމަން ކަލޭގެފާނީ މަލާއިކަތެކޭވެސް ވިދާޅެއް ނުވަމޭ. އަދި ތިޔަބައިމީހުންގެ ލޯތަކުން ނިކަމެތިކޮށް ހިތާ މީހުންނާ މެދު އެއުރެންނަށް އެއްވެސް ހެވެއް ﷲ ނުދެއްވާނެ ކަމަކަށްވެސް ތިމަން ކަލޭގެފާނު ވިދާޅެއް ނުވަމޭ. އެއުރެންގެ ހިތްތަކުގާވާ ކަންތައް އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. އެފަދަ އެއްޗެއް ތިމަން ކަލޭގެފާނު ވިދާޅުވި ނަމަ، އެހިނދު ތިމަން ކަލޭގެފާނު ވާހުށީ އަނިޔާވެރިންގެ ތެރެއިންކަން ކަށަވަރޭ. އެއުރެން ދެންނެވޫއޭ، އޭ ނޫޙުގެފާނޭވެ! ހަމަ ކަށަވަރުން ކަލޭގެފާނު ތިމަންމެންނާ ޖަދަލު ކުރައްވާފީމުއޭ. އަދި ތިމަންމެންނާ ޖަދަލު ކުރެއްވުން ގިނަ ކުރައްވާފީމުއޭ. ފަހެ ކަލޭގެފާނު ވަނީ ތެދުވެރިންގެ ތެރެއިން ކަމުގާ ވާނަމަ، ތިމަންމެންނަށް ތިޔަ ވަޢުދު ކުރައްވާ ކަންތައް ތިމަންމެންނާ ހަމަޔަށް ގެންނަވާ ބައްލަވާށޭ. އެކަލޭގެފާނު ވިދާޅުވި، އެކަލާނގެ އިރާދަ ކުރައްވާފިނަމަ، އެ ކަންތައްތައް ތިޔަބައިމީހުންނާ ހަމަޔަށް ގެންނަވާ ހުށިކަން ކަށަވަރީ ﷲ އޭ. އަދި ތިޔަބައިމީހުންނަކީ އެކަލާނގެ ނުކުޅައްދާ ރެކިގެން ދާނޭ ބަޔަކު ކަމުގާ ނުވޭ. ތިޔަބައިމީހުން މަގުފުރެއްދުމަށް ﷲ އިރާދަ ކުރައްވާ ކަމުގާ ވީ ނަމަ، ތިޔަބައިމީހުންނަށް ނަޞޭޙަތް ދެއްވަން ތިމަން ކަލޭގެފާނު އެދިވަޑައިގަތަސް، ތިމަން ކަލޭގެފާނުގެ ނަޞޭޙަތަކުން ތިޔަބައިމީހުންނަކަށް މަންފާއެއް ނުކުރާނެތެ. އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ނުވަތަ އެކަލޭގެފާނު އަމިއްލަފުޅަށް އެ ޤުރުއާން ހެއްދެވި ކަމަށް އެއުރެން ބުނަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނު އެ ޤުރުއާން އަމިއްލަފުޅަށް ހެއްދެވި ނަމަ، ފަހެ އެކަމުގެ ކުށް އޮތީ ތިމަން ކަލޭގެފާނުގެ މައްޗަށޭ. އަދި ތިޔަބައިމީހުން ކުރަމުން ގެންދާ ކަންތަކުގެ ކުށުން ތިމަން ކަލޭގެފާނު ބަރީއަވެގެން ވަމޭ. ނޫޙުގެފާނަށް ވަޙީ އިއްވެވި، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން މިހާތަނަށް އީމާންވެގެން ތިބި މީހުން މެނުވީ އީމާނެއް ނުވާނެތެ. ފަހެ އެއުރެން ކޮށްއުޅޭ ކަންތަކާމެދު ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށޭ. އަދި ތިމަން ރަސްކަލާނގެ ބެއްލެވުމުގެ ދަށުން، އަދި ތިމަން ރަސްކަލާނގެ ވަޙީއާއެކު ކަލޭގެފާނު ނާކޮޅު ބަންނަވާށޭ. އަދި އަނިޔާވެރި މީހުންނާ މެދުގާ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ނުދަންނަވާށޭ. ހަމަ ކަށަވަރުން އެއުރެންނީ ޣަރަޤު ކުރައްވާނޭ ބަޔެކޭ. އަދި އެކަލޭގެފާނު ނާކޮޅު ބަންނަވަމުން ގެންދެވި، އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ކުރެ ބޮޑުންގެ ބަޔަކު އެކަލޭގެފާނުގެ އަރިހުން ލާފާ ހިނގައްޖެ ކޮންމެ ފަހަރަކު، އެކަލޭގެފާނަށް މަލާމާތް ކުރޭ. އެކަލޭގެފާނު ވިދާޅުވޭ، ތިޔަބައިމީހުން ތިމަންމެންނަށް މަލާމާތް ކުރާ ނަމަ، ތިޔަބައިމީހުން މަލާމާތް ކުރާ ފަދައިން، ހަމަ ކަށަވަރުން ތިމަންމެން ވެސް ތިޔަބައިމީހުންނަށް މަލާމާތް ކުރާނަމޭ. ފަހެ ނިކަމެތިކަން އެމީހަކަށް ދެނިވި ޢަޒާބު އެމީހަކާ ހަމަޔަށް އަންނަނީ، އަދި ދެމިހުންނަނިވި ޢަޒާބު އެމީހަކަށް ކުރިމަތިވެގެން އަންނަނީ ކާކަށްކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ތިމަން ރަސްކަލާނގެ އަމުރުފުޅު އައިސް، އަދި އުނދުނުގެ ތެރެއިން ފެންއަރާ އުތުރިގެންފުމަށް ދާންދެނެ. އެހިނދު ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރެއްވީމެ. ކޮންމެ އެއްޗަކުން ދެޖިންސުގެ ދޭއްޗާއި، އަދި ހަލާކުވެ ނެތިދިޔުމުގެ ބަސްފުޅު އިސްވެ ގޮސްފާވާ މީހަކު ފިޔަވާ، ކަލޭގެފާނުގެ އަހުލުވެރިންނާއި އީމާންވެގެން ތިބި މީހުން އެ ނާކޮޅަށް ލައްވާށޭ. މަދު މީހަކު މެނުވީ އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެނެއް ނުވޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން އެ ނާކޮޅަށް އަރާށޭ. އެ ނާކޮޅު ދުވުމާއި ބަނދަރުކުރުން ވަނީ ﷲ ގެ އިސްމުފުޅުންނޭ. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އަދި ފަރުބަދަތައް ފަދަ ރާޅުތަކެއްގެ ތެރޭގަ އެއުރެންނާއިގެން އެ ނާކޮޅު ދުވަމުން ދޭ. އަދި ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ގޮވާލެއްވި. އޭރު އެ ދަރިކަލުން ވީ އެހެން މީހުންނާ ވަކިން ދުރުގައި. އޭ ދަރިފުޅާއޭ، ތިމަންމެންނާއެކު ނާކޮޅަށް އަރާށޭ، އަދި ކާފިރުންނާއެކުގާ ނުވާށޭ. އެ ދަރިކަލުން ދެންނެވީ، ތިމަން ފެނުން ރައްކާތެރި ކުރާނޭ ފަރުބަދަޔަކަށް ތިމަން އަރާފާ ހުށީމޭ. އެކަލޭގެފާނު ވިދާޅުވި، ﷲގެ އަމުރުފުޅުން، އެބަހީ ﷲގެ ޢަޒާބުން ރައްކާތެރި ކުރާނޭ ފަރާތެއް، އެކަލާނގެ ރަޙްމަތްލެއްވި މީހަކަށް މެނުވީ މިއަދަކު ނެތެ. އަދި އެ ދެ ބަފާކަލުންގެ ދެމެދުގަ ރާޅު ހުރަސްއެޅިއެ. އަދި ޣަރަޤު ކުރެއްވި މީހުންގެ ތެރެއިން އެ ދަރިކަލުން ވިއެ. އަދި އެންގެވިއެ، އޭ ބިމާއެ، ތިޔަ ބިމުގެ ފެންގަނޑު ދިރުވާލާށެ. އަދި އޭ އުޑާއެ، ވެހުން ހުއްޓާލާށެ. ދެން ފެންގަނޑު ހިނދިއްޖެ. އަދި އެއުރެން ހަލާކުވެ ދިޔުމުގެ ކަންތައްވެ ނިމިއްޖެ. އަދި ޖޫދިއްޔު ފަރުބަދާގެ މައްޗަށް އެ ނާކޮޅު ބީހި ހަމަޖެހިއްޖެ. އަދި އެންގެވި، އަނިޔާވެރި މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓެ. ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް މުނާޖާ ދެންނެވި. ފަހެ އެކަލޭގެފާނު ވިދާޅުވި، މިއަޅާގެ ވެރިރަސްކަލާކޯއެ، ހަމަ ކަށަވަރުން މިއަޅާގެ ދަރި ވަނީ މިއަޅާގެ އަހުލުވެރިންގެ ތެރެއިންނޭ. އަދި ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެ ވަޢުދުފުޅަކީ ޙައްޤު ބަސްފުޅެއް. އަދި އިބަރަސްކަލާނގެއީ ޙުކުމް ކުރައްވާ އެންމެ ޢަދުލުވެރި ރަސްކަލާނގެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، އޭ ނޫޙުގެފާނޭ، ހަމަ ކަށަވަރުން އެ ދަރިކަލުން ކަލޭގެފާނުގެ އަހުލުވެރިންގެ ތެރެއަކުން ނުވޭ. ހަމަ ކަށަވަރުން އެ ދަރިކަލުންގެ ޢަމަލަކީ ރަނގަޅު ނޫން ޢަމަލެކޭ. ފަހެ، ކަލޭގެފާނަށް އެކަމާމެދު އެނގުމެއްނުވާ ކަންތަކަށް އެދި، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ނުދަންނަވާށެ. ހަމަ ކަށަވަރުން ޖާހިލުންގެ ތެރެއިން ކަލޭގެފާނު ވެދާނެތީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ނަސޭހަތްތެރިވެ ވޮޑިގަންވަމެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން އަޅާގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން ތިމަން އަޅާޔަށް އެ ކަމަކާމެދު އެނގުމެއްނުވާ ކަމަކަށް އިބަރަސްކަލާނގެ ޙަޟްރަތަށް އެދި ދެންނެވުމުން، ތިމަން އަޅާ ސަލާމަތް ކުރެއްވުން އެދި، އިބަރަސްކަލާނގެ ޙަޟްރަތުން ވާގި އެދި ރައްކާތެރިކަން ލިބިގަންނަމެ. އިބަރަސްކަލާނގެ ތިމަން އަޅާޔަށް ފާފަ ނުފުއްސަވާނަމަ، އަދި ރަޙްމަތް ނުލައްވާނަމަ، ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން ތިމަން އަޅާ ވެދާ ހުއްޓެ. އެންގެވި، އޭ ނޫޙުގެފާނޭ، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އަމާން ކަމާއެކު، އަދި ކަލޭގެފާނާއި ކަލޭގެފާނުގެ އަރިހުގައިވާ މީހުންގެ ތެރެއިން އުފެދޭ އުއްމަތަކަށް ބަރަކާތާއެކު ނާކޮޅުން ފައިބާވަޑައިގަންނަވާށެ. އަދި އުއްމަތްތަކެއްވޭ، ތިމަން ރަސްކަލާނގެ އެ އުއްމަތްތަކަށް ދުނިޔޭގަ އުފަލާއި އަރާމް ދެއްވާ ހުށީމެ. ދެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އެއުރެންނަށް ވޭންދެނިވި ޢަޒާބެއް އައިސް ޖެހޭނެތެ. އެއީ، ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ވަޙީ ކުރައްވާ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ޚަބަރުތަކެކޭ. ކަލޭގެފާނަކަށްވެސް، އަދި ކަލޭގެފާނުންގެ ޤައުމުގެ މީހުންނަކަށްވެސް މީގެ ކުރިޔަކުން އެ ޚަބަރުތައް އެނގިވަޑައިގެންފައެއްނުވޭ. ފަހެ ކަލޭގެފާނު ކެތްކުރައްވާށި، ހަމަ ކަށަވަރުން ހެޔޮ ނިމުން ވަނީ ތަޤްވާވެރިންނަށޭ. އަދި ތިމަން ރަސްކަލާނގެ ޢާދު ބާގާ މީހުންގެ ގާތަށް އެއުރެންގެ އަޚު ހޫދުގެފާނު ފޮނުއްވީމެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. ތިޔަބައިމީހުންނީ ދޮގު ހަދާ ބަޔަކު ކަމުގަ ނޫނީ ނުވޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އަހުރެން ތިޔަބައިމީހުންގެ ކިބަޔަކުން އެކަމުގެ މައްޗަށް އުޖޫރަޔަކަށް ނޭދެމެ. އަހުރެންގެ އުޖޫރަ އަހުރެން އުފެއްދެވި ފަރާތުން މެނުވީ ނުވޭ. ފަހެ، ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔެ؟ އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި ދަންނަވާށެ. ދެން އެކަލާނގެއަށް ތައުބާވާށެ. އޭރުން ތިޔަބައިމީހުންގެ މައްޗަށް އުޑުން ބޯކޮށް ގިނައިން ވެހޭ ގޮތުގަ ވާރޭ ފޮނުއްވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ބާރުގެ ތެރެއަށް ބާރު އިތުރުކޮށްދެއްވާނެތެ. އަދި ކުށްވެރިންގެ ގޮތުގަ ތިޔަބައިމީހުން ފުރަގަސްދީ ނުދާށޭ. އެއުރެން ދެންނެވޫއެ، އޭ ހޫދުގެފާނޭ! ބަޔާންވެގެންވާ ހެއްކެއް ތިމަންމެންގެ ގާތަކަށް ކަލޭގެފާނު ނުގެންނަވަމުވެ. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ބަސްފުޅަކަށް ތިމަންމެންގެ އިލާހުންތައް ދޫކޮށްލާނޭ ބަޔަކު ކަމުގަ ތިމަންމެން ނުވަމުވެ. އަދި ކަލޭގެފާނަށް އީމާންވާ ބަޔަކު ކަމުގަ ތިމަންމެން ނުވާ ހުށީމުވެ. ތިމަންމެންގެ ބައެއް އިލާހުން ކަލޭގެފާނަށް ނުބައިކަމެއް ޖައްސާފި ކަމުގަ މެނުވީ ތިމަންމެން ނުބުނާނޫއެ. އެކަލޭގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ޝަރީކުކޮށް އުޅޭ ތަކެތިން ތިމަން ކަލޭގެފާނު ބަރީއަވެގެންވާ ކަމަށް ﷲ ހެކި ކުރައްވަމެ. އަދި ތިޔަބައިމީހުން ވެސް ހެކިވާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތްތަކުންނޭ، އެބަހީ، އެހެން ފަރާތްތަކުން ތިމަން ކަލޭގެފާނު ބަރީއަވެގެން ވަމެ. ފަހެ ތިޔަބައިމީހުން އެންމެން ތިމަންކަލޭގެފާނަށް ހަލާކު ދިނުމަށް ރޭވުންތައް ރާވާށި. ދެން ތިމަންކަލޭގެފާނަށް ލަސްކުރާނެ ކަމެއް ނެތޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރި އަދި ތިޔަބައިމީހުންގެ ވެރި ﷲ އަށް ތިމަންކަލޭގެފާނު ވަކީލުކޮށްފީމޭ. އެއްވެސް ދިރޭ އެއްޗެއް އެ އެއްޗެއްގެ ނާޞިޔާގާ އެކަލާނގެ ހިއްޕަވާ ޙާލުގާވާ ކަމުގާ މެނުވީ ނުވޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ވޮޑިގެންވަނީ ސީދާވެގެންވާ މަގުގައޭ. އިތުރު ބަޔާން. ނާޞިޔާއަކީ ނިއްކުރިމަތީގެ އިސްތަށިގަނޑެއް. ނާޞިޔާގާ ހިއްޕެވުމުގެ މުރާދަކީ ހުރިހާ ބާރެއް އެކަލާނގެއަށް މިލްކުވެވޮޑިގެންވުމޭ. ފަހެ ތިޔަބައިމީހުން އެނބުރި ފުރަގަސް ދޭނަމަ ދަންނާށޭ. ތިޔަބައިމީހުންގެ ގާތަށް އެކަމަކާގެން ތިމަންކަލޭގެފާނު ފޮނުއްވެވި ކަންތައް ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ތިމަންކަލޭގެފާނު އިއްވަވާފީމޭ. އަދި ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ބަދަލުގަ ތިޔަބައިމީހުން ނޫން ބަޔަކު ގެންނަވާނެތެ. އަދި ތިޔަބައިމީހުންނަކަށް އެއްވެސް ކަމަކުން އެކަލާނގެއަކަށް ގެއްލުމެއް ނުދެވޭ ހުއްޓޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ ކޮންމެ އެއްޗެއް ރައްކާތެރި ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ. އަދި ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ތިމަން ރަސްކަލާނގެ ހޫދުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެން ތިބި މީހުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އައި ރަޙްމަތާއެކު ސަލާމަތް ކުރެއްވީމެ. އަދި ގަދަފަދަ ވެގެންވާ ޢަޒާބުން ތިމަން ރަސްކަލާނގެ އެއުރެން ސަލާމަތް ކުރެއްވީމެ. އެއީ ޢާދު ބާގާ މީހުންނޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ އާޔަތްތަކަށް އެއުރެން ދެކޮޅު ހެދޫއޭ. އަދި އެކަލާނގެ ރަސޫލުންނަށް އެއުރެން އުރެދުނޫއޭ. އަދި ހަރުކަށި ކޮންމެ ޖައްބާރު އަނިޔާވެރިއެއްގެ އަމުރަށް އެއުރެން ތަބަޢަވޫއޭ. މިދުނިޔޭގާވެސް އަދި ޤިޔާމަތް ދުވަހުންވެސް އެއުރެންނަށް ލަޢުނަތް ލެއްވި. ދަންނާށޭ. ހަމަ ކަށަވަރުން ޢާދު ބާގާ މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ ކާފިރުވޫއޭ. ދަންނާށޭ. ޢާދު ބާގާ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. އެއީ ހޫދުގެފާނުގެ ޤައުމުގެ މީހުންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ސަމޫދު ބާގާ މީހުންގެ ގާތަށް އެއުރެންގެ އަޚް ޞާލިޙުގެފާނު ފޮނުއްވީމެ. އެކަލޭގެފާނު ވިދާޅުވީ، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ﷲ އަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. އެކަލާނގެ ތިޔަބައިމީހުން ބިމުގެ ތެރެއިން އުފެއްދެވިއޭ. އަދި އެ ބިމުގާ ޢިމާރާތްކޮށް، އެ ބިމުގެ ފައިދާ ލިބިގަންނަ ބަޔަކު ކަމުގާ ތިޔަބައިމީހުން ލެއްވިއޭ. ފަހެ ތިޔަބައިމީހުން ފާފަ ފުއްސެވުން އެދި އެކަލާނގެއަށް ދަންނަވާށޭ. ދެން ތިޔަބައިމީހުން އެކަލާނގެއަށް ތައުބާވާށޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކުއްތަންވެ ވޮޑިގެންވާ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. އެއުރެން ދެންނެވޫއޭ، އޭ ޞާލިޙުގެފާނޭ، ހަމަ ކަށަވަރުން މީގެ ކުރިން ތިމަންމެންގެ ތެރޭގާ އެދެވިގެންވާ މާތް މީހެއްކަމުގާ ކަލޭގެފާނު ވީމުއޭ. އެހެން ކަމާއެކުވެސް، ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކުރާ ފަރާތްތަކަށް އަޅުކަން ކުރުން ތިމަންމެންނަށް މަނާ ކުރައްވަނީތޯއޭ؟ ހަމަ ކަށަވަރުން ތިމަންމެންނަށް ކަލޭގެފާނު ތިޔަ ގޮވާލައްވާ ކަންތަކާ މެދު ތިމަންމެން މިތިބީ ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށޭ! އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން އަހުރެންނަށް ރަޙްމަތެއް، އެބަހީ ނަބީކަމާއި ރަސޫލުކަން އެކަލާނގެ ދެއްވި ހިނދު، އެކަލާނގެން އަހުރެން އުރެދިއްޖެ ނަމަ، ﷲ ގެ ޙަޟްރަތުން އަހުރެންނަށް ނަޞްރު ދޭނީ ފަހެ ކާކު ހެއްޔެ؟ ފަހެ ގެއްލުން ދިނުން ނޫން އެހެން ކަމެއް ތިޔަބައިމީހުން އަހުރެންނަކަށް އިތުރެއް ނުކުރަމުއޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! މިއޮތީ ތިޔަބައިމީހުންނަށް ހެއްކެއްގެ ގޮތުގާ އޮތް ﷲ ގެ ޖަމަލެއް. ފަހެ ﷲ ގެ ބިމުގާ އެ ޖަމަލު ކައި އުޅޭން އޭތި ދޫކޮށްލާށޭ. އަދި އެޔަށް އެއްވެސް ގޯނާއެއް ނުކުރާށޭ. ފަހެ އެކަން ކޮށްފި ނަމަ، ގާތްވެގެންވާ ޢަޒާބެއް އައިސް ތިޔަބައިމީހުންނަށް ޖެހިދާނެތެ. ނަމަވެސް އެއުރެން އެ ޖަމަލު މަރާލީއޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ ގެދޮރުގަ ތިން ދުވަސް ވަންދެން ތިޔަބައިމީހުން އުފާކޮށް އުޅޭށޭ. އެއީ ދޮގު ނުކުރެވޭނެ ވަޢުދެކޭ. ދެންފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ޞާލިޙުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެގެން ތިބި މީހުން، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ލެއްވި ރަޙްމަތާއެކު، އެ ދުވަހުގެ ނިކަމެތިކަމުން ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރެއްވީމޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އަދި ބިރުވެރި އަޑު އައިސް އަނިޔާވެރިވި މީހުން ހަލާކު ކުރިއޭ. ދެން ހެނދުނު ވީއިރު، އެއުރެންގެ ގޯތި ގެދޮރުގަ އެއުރެން ތިބީ ކަކޫ މައްޗަށް ތިރިވެ މަރުވެފައޭ. އެއުރެން އެތާ އުޅެފާ ނުވާ ކަހަލައޭ. ދަންނާށޭ! ހަމަކަށަވަރުން ސަމޫދު ބާގާ މީހުން އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ކާފިރު ވޫއޭ. ދަންނާށޭ! ސަމޫދު ބާގާ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. އަދި ހަމަކަށަވަރުން އުފާވެރިކަމުގެ ޚަބަރާއިގެން ތިމަން ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލުން، އެބަހީ މަލާއިކަތުން، އިބްރާހީމްގެފާނުގެ އަރިހަށް ވަޑާގަތޭ. އެބޭކަލުން ދެންނެވޫއޭ، ސަލާމޭ. އެކަލޭގެފާނު ވިދާޅުވި، ސަލާމޭ. ދެން ފިހެފާވާ ޅަ ގެރިއެއް ގެންނެވުމުގަ އެކަލޭގެފާނު ލަސްވެ ވަޑައެއް ނުގަންނަވައޭ. ފަހެ އެބޭކަލުންގެ އަތްޕުޅުތައް އެ ފަރީއްކޮޅާ ހަމަޔަށް ނުދާތީ ދެކެވަޑާގެން، އެބޭކަލުންނާމެދު ހިތްޕުޅު ހަމަ ނުޖެހޭގޮތް ވެއްޖެ. އަދި އެބޭކަލުންނާމެދު ހިތްޕުޅުގާ ބިރުވެރިކަމެއް އުފެދުނޭ. އެބޭކަލުން ދެންނެވޫއޭ، ކަލޭގެފާނު ބިރުފުޅުގެން ވަޑާ ނުގަންނަވާށި. ހަމަކަށަވަރުން ތިމަންމެން ފޮނުއްވީ ލޫޠުގެފާނުގެ ޤައުމަށޭ. އަދި އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެހިނދު އެތާނގާ ހުންނެވި. ދެން އެބޭކަލުން އެހެން ވިދާޅުވުމުން އެކަމާ އުފާފުޅުވެގެން އެކަމަނާ ހިނިފުޅުވެޑުވިއޭ. ފަހެ އެކަމަނާޔަށް އިސްޙާޤުގެފާނު ލިބިވަޑާގަންނަވާނެ ކަމާއި، އިސްޙާޤުގެފާނަށްފަހު ޔަޢުޤޫބުގެފާނު ލިބިވަޑާގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ އެކަމަނާޔަށް ދެއްވީމޭ. އެކަމަނާ ވިދާޅުވި، އޭ ހުރި ޢަޖާއިބެއްގެ ބޮޑުކަމާއި، ތިމަންނާ މުސްކުޅިޔަކު ކަމުގާ ވާ އިރުވެސް ތިމަން ވިހާނޭ ހެއްޔޭ؟ އަދި ތިމަންގެ ފިރިކަލުން މިހުންނެވީ މުސްކުޅިފުޅުވެފައޭ. ހަމަކަށަވަރުން މިއީ ޢަޖާއިބުވެގެންވާ ކަމެކޭ. އެބޭކަލުން ދެންނެވޫއޭ، ﷲގެ އަމުރުފުޅާމެދު ކަމަނާ ޢަޖާއިބުވެ ވަޑާގަންނަވަނީތޯއޭ؟ ގޭގެ އަހުލުވެރިންނޭ، ތިޔަބޭކަލުންގެ މައްޗަށް ﷲގެ ރަޙްމަތާއި އެކަލާނގެ ބަރަކާތް ހުއްޓޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ ޙަމްދު ލިބިވޮޑިގެންވާ މާތް ދީލަތިވަންތަ ރަސްކަލާނގެ. ފަހެ އިބްރާހީމްގެފާނުންގެ ކިބައިން ބިރު ފިލާގޮސް، އެކަލޭގެފާނަށް އުފާވެރި ޚަބަރު އާހިނދު، ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު އެކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ސުވާލު ދަންނަވަން ފެއްޓެވި. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނީ ކޯފާ މަޑު، ދުޢާ ކުރެއްވުން ގިނަ، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ތައުބާވެ ވަޑާގަންނަވާ ބޭކަލެކޭ. އޭ އިބްރާހީމްގެފާނޭ، ތިޔަކަންތައް އެބަހީ ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުންނާމެދު ދެންނެވުން ދޫކޮށްލައްވާށި. އެހެނީ ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އަތުވެއްޖެ. އަދި ހަމަކަށަވަރުން އަނބުރާ ރައްދު ނުކުރައްވާނޭ ޢަޒާބެއް އެއުރެންގެ ގާތަށް އަންނާނޭ. އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލުން، އެބަހީ މަލާއިކަތުން، ލޫޠުގެފާނުގެ އަރިހަށް ވަޑާގެން ހިނދު، ޤައުމުގެ މީހުންގެ ފާސިދުކަމުގެ ސަބަބުން އެބޭކަލުންނަށް ދެރަގޮތެއް ވެދާނެތީ، އެބޭކަލުންނާމެދު ދެރަފުޅުވެ ހިތާމަ ކުރެއްވި. އަދި އެބޭކަލުންނާމެދު ހިތްޕުޅު ދަތިވި. އަދި ވިދާޅުވި، މިއީ ވަރަށް ހިތާމަވެރި ދުވަހެކޭ. އަދި އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އެކަލޭގެފާނުގެ އަރިހަށް އަވަސް އަވަހަށް އައޫއޭ. ކުރިން އެއުރެންނީ ނުބައި ފާޙިޝް ކަންތައްތައްކޮށް އުޅުނު މީހުންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! މިތިބީ އަހުރެންގެ، އެބަހީ ޤައުމުގެ އަންހެން ދަރީންނޭ. ތިޔަބައި މީހުން ޝަރުޢީ ގޮތުން އެކަނބަލުންނާ ކައިވެނި ކުރާނަމަ، އެކަނބަލުން ތިޔަބައި މީހުންނަށްޓަކާ ސާފުކަން ބޮޑޭ. ފަހެ ތިޔަބައި މީހުން ﷲއަށް ތަޤްވާވެރިވާށި. އަދި ތިމަން ކަލޭގެފާނުގެ މެހްމާނުންގެ ކުރިމަތީގަ ތިމަން ކަލޭގެފާނު ލަދުވެތި ނުކުރާށި. ތިޔަބައި މީހުންގެ ތެރޭގަ ހޭޖެހޭ ފިރިހެނަކު ނުވަނީ ހެއްޔޭ؟ އެއުރެން ދެންނެވޫއޭ، ހަމަކަށަވަރުން ކަލޭގެފާނުގެ އަންހެން ދަރިންނާމެދު އެއްވެސް ޙައްޤެއް، އެބަހީ އެއްވެސް ބޭނުމެއް ތިމަންމެންނަށް ނުވާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެތެ. އަދި ހަމަކަށަވަރުން ތިމަންމެން އެދޭ ކަންތައް ކަލޭގެފާނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައި މީހުންނާމެދު ތިމަން ކަލޭގެފާނަށް ބާރެއް ލިބިވަޑައިގެންފާ ވާނަމޭ، ނުވަތަ ބާރުގަދަ ފަރާތަކަށް ދެވޭނެ ނަމޭ. އެބޭކަލުން ދެންނެވޫއޭ، އޭ ލޫޠުގެފާނޭ! ހަމަކަށަވަރުން ތިމަންމެންނީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ބޭކަލުންނީމުއެ. ކަލޭގެފާނާ ހަމަޔަށް އެއުރެންނަކަށް ވާޞިލެއް ނުވެވޭނެތެ. ފަހެ، ރޭގަނޑުން ބައެއްގާ ކަލޭގެފާނުގެ އަހުލުވެރިންނާއެކު ނުކުމެ ވަޑާގެން ހިންގަވާށި. އަދި ތިޔާގެ ތެރެއިން އެކަކުވެސް ކަލޭގެފާނުގެ އަނބިކަނބަލުން ފިޔަވާ އެނބުރި ފަސްނުބަލާށި. ހަމަކަށަވަރުން އެއުރެންނަށް އެބަހީ އެ ކާފިރުންނަށް ޖެހޭ ކަމެއް އެކަނބުލޭގެއަށްވެސް ޖެހޭނެއޭ. ހަމަކަށަވަރުން އެއުރެންނަށް ކަނޑައެޅިގެންވާ ވަގުތަކީ ހެނދުނު ފަތިހޭ. ފަތިސް ވަގުތު ގާތުގާ ނުވޭ ހެއްޔޭ؟ ދެންފަހެ ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، އެރަށުގެ މައްޗަށް އޮތްފުށް ދަށަށް ޖެއްސެވީމެ. އަދި އަލިފާނުން ދޮން ކުރައްވާފާވާ މަށީގެ ހިލައިން ތިމަން ރަސްކަލާނގެ އެ ރަށަށް ވާރޭ ވެއްސެވީމެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގާ ފާހަގަ ކުރައްވާފާވާ ގޮތުގައި، އަދި އަނިޔާވެރިންނާ ދުރުގާވާ ކަމެއްކަމުގާ އެކަންތައް ނުވޭ. އަދި މަދްޔަންގެ މީހުންގެ ގާތަށް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ އަޚް ޝުޢައިބުގެފާނު ފޮނުއްވީމެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށި. އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ތިޔަބައިމީހުންނަކަށް ނުވޭ. އަދި މިނުމުގައްޔާއި ކިރުމުގަ ތިޔަބައިމީހުން އުނިނުކުރާށި. ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަނީ ފުދި ހެޔޮ ޙާލުގާ ކަމަށް ތިމަން ކަލޭގެފާނަށް ފެނިވަޑާގަނޭ. އަދި ހަމަކަށަވަރުން ތިޔަބައިމީހުން ވަށާލާފާވާ ދުވަހެއްގެ ޢަޒާބަށް ތިޔަބައިމީހުންނާމެދު ތިމަން ކަލޭގެފާނު ބިރުފުޅުގަނެތޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން މިނުމާއި ކިރުން ޢަދުލަށް ފުރިހަމަ ކުރާށި. އަދި މީސްތަކުންނަށް އެއުރެންގެ ތަކެތި އުނިނުކުރާށި. އަދި ފާސިދުން ކަމުގާވެ ތިބެ ތިޔަބައިމީހުން ބިމުގާ ފަސާދަ ނުކުރާހުށިކަމޭ. ﷲ ތިޔަބައިމީހުންނަށްޓަކާ ދޫކުރައްވާފާވާ އެއްޗެއް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. ތިޔަބައިމީހުންނީ މުއުމިނުން ކަމުގާ ވާނަމޭ. އަދި ތިޔަބައިމީހުންގެ މައްޗަށް ހުރި ފާރަވެރިޔަކު ކަމުގާ ތިމަން ކަލޭގެފާނު ނުވަމޭ. އެއުރެން ދެންނެވޫއެ، އޭ ޝުޢައިބުގެފާނޭވެ! ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކޮށް އުޅުނު ތަކެތި ދޫކޮށްލުމަށް، ނުވަތަ ތިމަންމެންގެ މުދާތަކާމެދު ތިމަންމެން އެދޭ ގޮތަކަށް ކަންތައް ކުރުން ދޫކޮށްލުމަށް، ކަލޭގެފާނުގެ ނަމާދު ކަލޭގެފާނަށް އަމުރު ކުރަނީތޯއެ؟ ހަމަކަށަވަރުން ކަލޭގެފާނީ ކެތްތެރި ވިސްނުންފުޅު ފުރިހަމަ ބޭކަލަކީމުއެ. އިތުރު ބަޔާން. އެއުރެން މިގޮތަށް ދެންނެވީ މަލާމާތެއްގެ ގޮތުގާ ކަމަށް މުފައްސިރުން ލިޔުއްވާފާވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭވެ! ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށި. އަހުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ފާޅުވެގެންވާ ތެދުމަގެއްގާ އަހުރެން ވީނަމަ، އަދި އެކަލާނގެ ޙަޟްރަތުން ހެޔޮވެގެންވާ ރިޒުޤު ދެއްވާފާވާ ހިނދު އެކަންކަމަށް ފުރަގަސް ދެވޭނެ ހެއްޔޭ؟ އަދި އަހުރެން ތިޔަބައިމީހުންނަށް ނަހީ ކުރާ ކަންތައް އަހުރެން ކުރާކަށް ބޭނުމެއް ނުވޭ. އަހުރެންނަށް ކުޅަދާނަވީ ވަރަކަށް އިޞްލާޙު ކުރުން މެނުވީ އަހުރެން ބޭނުމެއް ނުވޭ. އަދި ﷲ ގެ ޙަޟްރަތުން މެނުވީ އަހުރެންނަށް ތައުފީޤު ލިބުމެއް ނުވޭ. އަހުރެން ވަކީލު ކުރަނީ އެކަލާނގެއަށޭ. އަދި ތައުބާ ވަނީވެސް އެކަލާނގެ ޙަޟްރަތަށޭ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! އަހުރެންނާ ދެކޮޅުވެރިވުން އެއީ ތިޔަބައިމީހުންނަށް މުޞީބާތް ޖެހޭ ކަމަކަށް ނުހަދާ ހުށިކަމެއް. އެއީ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނަށް، ނުވަތަ ހޫދުގެފާނުގެ ޤައުމުގެ މީހުންނަށް، ނުވަތަ ޞާލިޙުގެފާނުގެ ޤައުމުގެ މީހުންނަށް ޖެހުނު ފަދަ މުޞީބަތެކޭ. ލޫޠުގެފާނުގެ ޤައުމުގެ މީހުން ހަލާކުވެ ދިޔަ ދުވަސް ތިޔަބައިމީހުންނާ ދުރެއްގައެއް ނުވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ފާފަ ފުއްސެވުން އެދި، ތިޔަބައިމީހުން ދަންނަވާށި. ދެން ތިޔަބައިމީހުން އެކަލާނގެއަށް ތައުބާވާށި. ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ރަޙީމްވަންތަ، ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. އެއުރެން ދެންނެވޫއެ، އޭ ޝުޢައިބުގެފާނޭ! ކަލޭގެފާނު ވިދާޅުވާ އެއްޗެހީގެ ތެރެއިން ގިނަ އެއްޗެހި ތިމަންމެންނަކަށް ނުވިސްނެތެ. އަދި ހަމަކަށަވަރުން ތިމަންމެން ދެކެނީ ކަލޭގެފާނީ ތިމަންމެންގެ ތެރޭގާވާ ނިކަމެއްޗެއް ކަމަށެ. އަދި ކަލޭގެފާނުގެ ގާތްތިމާގެ މީސްކޮޅު ނުވާނަމަ، ތިމަންމެން ހަމަކަށަވަރުން ވެސް ކަލޭގެފާނު ރަޖަމް ކުޅައީމުހެ. އަދި ކަލޭގެފާނަކީ ތިމަންމެންގެ މައްޗަށް ހުންނެވި ޢިއްޒަތްތެރިޔަކީމުއެއް ނޫނޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ﷲއަށްވުރެ ވެސް ބޮޑަށް ތިޔަބައިމީހުންގެ މައްޗަށް ޢިއްޒަތްތެރިވެގެންވަނީ އަހުރެންގެ ގާތްތިމާގެ މީސްކޮޅު ހެއްޔޭ؟ އަދި އެކަލާނގެއީ ތިޔަބައިމީހުންގެ ފުރަގަހަށް ދޫކޮށްފައިވާ ފަރާތެއްކަމުގަ ތިޔަބައިމީހުން ހަދައިފީމުއޭ. ހަމަ ކަށަވަރުން އަހުރެންގެ ވެރި ރަސްކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް ފުރިހަމަޔަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުންގެ ގޮތުގަ ތިބެގެން ތިޔަބައިމީހުން ޢަމަލު ކޮށްބަލާށި. ހަމަ ކަށަވަރުން އަހުރެން ވެސް އަހުރެންގެ ގޮތުގަ ޢަމަލު ކުރާ ހުށީމެ. އެމީހަކު ނިކަމެތި ކުރަނިވި ޢަޒާބެއް އެމީހަކާ ހަމަޔަށް އަންނަ މީހަކީ ކާކު ކަމާއި، ދޮގު ހަދާ މީހަކީ ކާކުކަން ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. އަދި ތިޔަބައިމީހުން ބަލަ ބަލާ ތިބޭށެ. ހަމަ ކަށަވަރުން އަހުރެން ވެސް ތިޔަބައިމީހުންނާއެކު ބަލަ ބަލާ އެބަ ހުރީމެ. އަދި ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ އަމުރުފުޅު އައިހިނދު، ޝުޢައިބުގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގަ އީމާންވެގެން ތިބި މީހުން ތިމަން ރަސްކަލާނގެ ރަޙްމަތްފުޅުން ސަލާމަތް ކުރެއްވީމެ. އަދި ބިރުވެރި އަޑު އައިސް އަނިޔާވެރިވި މީހުން ހަލާކު ކުރީ. ދެން ހެނދުނު ވީއިރު، އެއުރެންގެ ގޯތި ގެދޮރުގަ އެއުރެން ތިބީ ކަކޫ މައްޗަށް ތިރިވެ މަރުވެފައި. އެއުރެން އެތާ އުޅެފާ ނުވާ ކަހަލައި. ދަންނާށި، ސަމޫދު ބާގާ މީހުން ވެސް ހަލާކުވެ ނެތިދިޔަ ފަދައިން މަދްޔަންގެ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއި ބަޔާންވެގެންވާ ޙުއްޖަތަކާއެކު މޫސާގެފާނު ފޮނުއްވީމެ. ފިރުޢައުނާއި އޭނާގެ ބޮޑުންގެ ގާތަށެ. ފަހެ އެއުރެން ފިރުޢައުނުގެ އަމުރަށް ތަބަޢަވޫއެ. ފިރުޢައުނުގެ އަމުރު ހެޔޮލަފާ އަމުރެއްކަމުގަ ނުވޭ. ޤިޔާމަތް ދުވަހު އޭނާގެ ޤައުމުގެ މީހުންގެ ކުރީގާ ހުރެ އެއުރެން ނަރަކަޔަށް ގެންގޮސް ވައްދާނެތެ. އެއުރެންނަށް ވަދެވޭ ތަނުގެ ހުރި ނުބައިކަމާއެ. މި ދުނިޔެ މަތީގާ އެއުރެންނަށް ލަޢުނަތް ލެއްވި. އަދި ޤިޔާމަތް ދުވަހުން ވެސް މެ އެއުރެންނަށް ދެއްވާނެ އެއްޗެއްގެ ހުރި ނުބައިކަމާއެ. އެއީ ރަށްތަކުގެ ޚަބަރުތަކުގެ ތެރެއިން ބައެކޭ. ތިމަން ރަސްކަލާނގެ އެ ޚަބަރުތައް ކަލޭގެފާނަށް ކިޔާ ދެއްވަމެ. ޤާއިމްވެ ހުރި ރަށްތަކާއި ނެތި ހަލާކުވެގެން ދިޔަ ރަށްތައް އޭގެ ތެރެއިން ވޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަކަށް އަނިޔާއެއް ނުކުރައްވަމެ. އެހެނެއްކަމަކު، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އެއުރެން އަނިޔާވެރިވޫއެ. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅު އައިހިނދު، ﷲ ފިޔަވާ އެއުރެން އަޅުކަންކޮށް އުޅުނު އެއުރެންގެ އިލާހުންތައް އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދޭ. އެ އިލާހުން އެއުރެންނަށް ގެއްލުން ދިނުން މެނުވީ އިތުރެއް ނުކުރޭ. ރަށްތައް، އެބަހީ ރަށްތަކުގެ އަހުލުވެރިން އަނިޔާވެރިވެގެންވާ ޙާލު، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެ ރަށްތައް ހިއްޕަވާ ހިނދު، އެކަލާނގެ ހިއްޕެވުން އޮތީ އެފަދައިންނޭ. ހަމަ ކަށަވަރުން އެކަލާނގެ ހިއްޕެވުމަކީ ވޭން ދެނިވި ގަދަފަދަ ކަމެކޭ. ހަމަ ކަށަވަރުން އާޚިރަތުގެ ޢަޒާބަށް ބިރުވެތިވެއްޖެ މީހާޔަށް އެކަމުގާ ހެއްކެއްވާކަން ކަށަވަރޭ. އެއީ އެދުވަހަށްޓަކާ މީސްތަކުން އެއްކުރައްވާނޭ ދުވަހެކޭ. އަދި އެއީ އެންމެން ދެކޭނޭ ދުވަހެކޭ. އަދި ޢަދަދު ކުރައްވާފާވާ މުއްދަތަކަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެ ދުވަސް ފަހެއް ނުކުރައްވަމެ. އެ ދުވަސް އައުމުން އެކަލާނގެ އިޒްނަފުޅާ އެކުގާ މެނުވީ އެއްވެސް ނަފްސަކަށް ބަހެއްވެސް ނުބުނެވޭނެތެ. ފަހެ، އަބާއްޖަވެރިންނާއި ބާއްޖަވެރިން އެއުރެންގެ ތެރެއިން ވޭ. ފަހެ، އަބާއްޖަވެރިވި މީހުން ދަންނާށި. ފަހެ، އެއުރެން ވާހުށީ ނަރަކާގައި. އެއުރެން ބޭރަށްލާ ނޭވާގެ ގަދަ އަޑާއި، އެތެރެއަށްލާ ނޭވާގެ އަޑު އެތާނގާ ހުންނާނެ. އެއުރެން އެ ނަރަކާގާ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި، ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި މުއްދަތެއް ފިޔަވާ، އުޑުތަކާއި ބިން ދެމިއޮތްހާ ހިނދެއްގައި. ހަމަ ކަށަވަރުން ކަލޭގެފާނުންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވާ ރަސްކަލާނގެ. އަދި ބާއްޖަވެރިވި މީހުން ދަންނާށި، އެއުރެން ވާހުށީ ސުވަރުގޭގައި، އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވި މުއްދަތެއް ފިޔަވާ، އުޑުތަކާއި ބިން ދެމިއޮތްހާ ހިނދެއްގައި، ކެނޑިގެން ނުދާ ދެއްވުމެއްގެ ގޮތުގައި. ފަހެ މިބައި މީހުން އަޅުކަންކުރާ ފަރާތްތަކާ ބެހޭގޮތުން ޝައްކު ކަމެއްގާ ކަލޭގެފާނު ނުހުންނަވާށި. ކުރިންވެސް އެއުރެންގެ ކާބަފައިން އަޅުކަން ކުރާ ފަދަޔަކުން މެނުވީ، އެއުރެން އަޅުކަމެއް ނުކުރެތެ. އަދި ހަމަ ކަށަވަރުން އުނިވުމެއް ނެތި އެއުރެންގެ ޢަޒާބުގެ ބައި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ހަމަޔަށް ދެއްވާ ހުށީމެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތް ދެއްވީމެ. ފަހެ އެ ފޮތާމެދު ޚިލާފުވި. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އިސްވެދިޔަ ބަސްފުޅެއް ނުވާނަމަ، އެއުރެންގެ މެދުގާ ނިޔާ ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަ ކަށަވަރުން އެއުރެން ވަނީ އެކަމާމެދު ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ކޮންމެ ބަޔަކަށްވެސް އެބައެއްގެ ޢަމަލުތަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ހަމަޔަށް ޖަޒާ ދެއްވާނެތެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެއުރެން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ ކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވާ ފަދައިން، ކަލޭގެފާނުގެ އަރިހުގާ އީމާންވެ، ތައުބާވެގެން ތިބި މީހުންނާއެކު ކަލޭގެފާނު ސީދާވެ ވަޑައިގަންނަވާށެ. އަދި ތިޔަބައިމީހުން ޙައްދު ފަހަނައަޅާ ނުދާށެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އަނިޔާވެރިވި މީހުންގެ ފަރާތަށް ތިޔަބައިމީހުން ކުޑަކޮށްވެސް ނުލެނބޭށެ. ފަހެ އެހިނދުން ނަރަކައިގެ އަލިފާން ތިޔަބައިމީހުންގާ ބީހިދާނެތެ. އަދި ﷲ ފިޔަވާ ތިޔަބައިމީހުންނަށް އެހީތެރިވާނޭ އެއްވެސް ފަރާތެއް ނެތެ. ދެން ތިޔަބައިމީހުންނަކަށް ނަޞްރެއްވެސް ނުލިބޭނެތެ. އަދި ދުވާލުގެ ދެކޮޅުގައްޔާއި ރޭގަނޑުން ބައެއްގާ ކަލޭގެފާނު ނަމާދު ޤާއިމް ކުރައްވާށި. ހަމަ ކަށަވަރުން ހެޔޮ ކަންތައް ނުބައި ކަންތައް ނެތިކޮށްލައޭ. އެއީ ހަނދާން ކުރާ ބަޔަކަށް ހުރި ވަޢުޡަކާއި ނަޞޭޙަތެކޭ. އަދި ކަލޭގެފާނު ކެތްކުރައްވާށި. ފަހެ ހަމަ ކަށަވަރުން އިޙްސާންތެރިންގެ ދަރުމަ ﷲ ގެއްލެނި ނުކުރައްވާނެތެ. ފަހެ ތިޔަބައިމީހުންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ހަލާކު ކުރެއްވި އުއްމަތްތަކުގެ މީހުންގެ ތެރޭގާ ތިބި ދީންވެރިކަމާއި ހެޔޮ ވިސްނުމުގެ އަހުލުވެރިން އެއުރެންގެ މެދުގާ އޮތް ފާސިދުކަމާއި މުންކަރާތްތައް ނަހީކޮށް އުޅުނު ނަމަ ކިހާ ރަނގަޅުވީސްހެއްޔޭ؟ އެހެނެއްކަމަކު، އެއުރެން ކުރެ ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރެއްވި މަދު ބަޔަކު އެކަން ކުރޫއެ. އެބަހީ އެއުރެންގެ ގާތަށް ފޮނުއްވި ނަބީ ބޭކަލުންނަށް އީމާންވެ، އިޞްލާޙް ކުރުމުގެ މަސައްކަތް ކުރޫއެ. އަދި އަނިޔާވެރިވި މީހުން އެއުރެންނަށް ލިބުނު ތަނަވަސްކަމަށް ތަބަޢަވޫއެ. އެބަހީ އެކަމުގެ ތެރޭގާ އާޚިރަތް ހަނދުމަ ނައްތާލޫއެ. އަދި ކުށްވެރިން ކަމުގާ އެއުރެން ވޫއެ. ރަށްތަކުގެ އަހުލުވެރިން ރަނގަޅަށް ކަންތައް ކުރާ ބަޔަކު ކަމުގާ ވަނިކޮށް، އަނިޔާވެރި ގޮތުގާ އެރަށްތައް ހަލާކު ކުރެއްވުމަކަށް ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދައެއް ނުކުރައްވަތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އިރާދަ ކުރެއްވިނަމަ، މީސްތަކުން އެއް އުއްމަތެއް ކަމުގާ ލައްވާފީސްކަން ކަށަވަރޭ. ނަމަވެސް ޚިލާފުވުމުގާ އެއުރެން ފިލާނުދެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ރަޙްމަތް ލެއްވި ބަޔަކު މެނުވީއޭ. އެކަލާނގެ އެއުރެން ހެއްދެވީ އެކަމަށްޓަކައި. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ބަސްފުޅު ފުރިހަމަވެފާވޭ. އެ ބަސްފުޅަކީ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ މީސްތަކުންނާއި ޖިންނީންނާއި ދެބާވަތުން ނަރަކަ ފުރުއްވާ ހުށީމޭ. އަދި ރަސޫލުންގެ ޚަބަރުތަކުގެ ތެރެއިން މި އެންމެހާ ޚަބަރުތައް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ކިޔާ ދެއްވަނީ، އެއިން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ސާބިތު ކޮށްދެވުމަށޭ. އަދި މި ޚަބަރުތަކުގާ ކަލޭގެފާނާ ހަމައިން އައިސްފާވަނީ ޙައްޤު ތެދު ބަސްފުޅެއް. އަދި މުއުމިނުތަކުންނަށް ހުރި ވަޢުޡަކާއި ހަނދާން ކޮށްދިނުމެކޭ. އީމާން ނުވާ މީހުންނަށް ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުންގެ ގޮތުގާ ތިބެގެން ތިޔަބައިމީހުން ޢަމަލު ކޮށްބަލާށި. ހަމަ ކަށަވަރުން ތިމަންމެންވެސް ތިމަންމެންގެ ގޮތުގާ ޢަމަލު ކުރާނޫއެ. އަދި ތިޔަބައިމީހުން އިންތިޒާރު ކުރާށި. ހަމަ ކަށަވަރުން ތިމަންމެންވެސް އިންތިޒާރު ކުރާނޫއެ. އަދި އުޑުތަކާއި ބިމުގެ ޣައިބު ދެނެވޮޑިގަތުން ވަނީ ﷲއަށޭ. އަދި އެންމެހާ ކަންތައް ރުޖޫޢަ ކުރައްވާ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ ކަލޭގެފާނު އެކަލާނގެއަށް އަޅުކަން ކުރައްވާށި. އަދި އެކަލާނގެއަށް ވަކީލު ކުރައްވާށި. ތިޔަބައިމީހުން ކުރާ ޢަމަލުތަކާމެދު ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޣާފިލުވެ ވޮޑިގެނެއް ނުވޭ.